అందరూ వచ్చేటట్టు తీసుకో మాతోనే ఉండేనా మీరే ముందుకు వస్తే మరి ఇస్తాం సార్ జరగదు ఫోటో మంచి పడదు ఎల్బీనగర్ శాసనసభ్యులు సుధీరెడ్డి గారు నివాళులు అర్పిస్తున్నామని తెలియగానే మేమందరం కూడా రావడం జరిగింది. చాలా బాధాకరమైన సంఘటన జరిగింది గత బుధవారం. ఇది తీవ్రంగా ఖండిస్తూ ముక్త కంఠంతో ఉగ్రవాదాన్ని ఖండిద్దాం. మనమందరము రాబోయే కాలంలో ఇలాంటి సంఘటనలు జరగకూడదని ఒక నిదానంతో పాటు ఒక ప్రతినబూని ముందుకు తీసుకెళ్లే ప్రయత్న భాగంలోనే ఇక్కడికి రావటం జరిగింది. మరి చనిపోయిన వారికి ఆత్మశాంతి చేకూరాలని వారి కుటుంబ సభ్యులను సంబంధించిన విషయంలో ఈ రాష్ట్ర ప్రభుత్వం అన్ని చర్యలు కూడా తీసుకోవట్లేదు. సంఘటనలు కానీ 42 మంది మృతి చెంది ఆ రోజు ఇప్పటికీ అనేక మంది జీవోత్సవాలుగా ఉన్నటువంటి పరిస్థితుల్లో మరొక్కసారి ఈ దిల్సుఖ్నగర్ బాంబు పేలుడు సంఘటనలను ప్రజలందరినీ దిగ్భ్రాంతికి గురి చేసినాయి. గతంలో సంఘటనల్లో దోషులు ఇంకా వెలికి తీయలేదు. మరి మరొక సంఘటన దానికి జోడైంది. నేను ఒకటే కోరుతా ఉన్నాను, సమగ్రమైనటువంటి దర్యాప్తుతో ఈ ఘటనలకు పాల్పడ్డటువంటి ఉగ్రవాదులు సంస్థ నేరం ఇది. ఇట్లాంటివి జరగకుండా ఉండాలంటే ప్రతి ఒక్క పౌరుడు వారికి ఉన్న దీని లోపల ప్రభుత్వానికి సాయం చేయాలి. మొన్న జరిగిన సంఘటన లోపల రాష్ట్ర ముఖ్యమంత్రి కిరణ్ కుమార్ రెడ్డి గారు తక్షణమే స్పందించి స్పాట్కి వచ్చి చనిపోయిన వాళ్ళకు 6 లక్షలు, అదేవిధంగా పూర్తిగా వికలాంగులైన వాళ్ళకు 6 లక్షల రూపాయలు, మరి చిన్నగా ఇదైన వాళ్ళకు 1,00,000 రూపాయల దాకా ఇవ్వడం జరిగింది. ఏదున్నా కూడా ప్రభుత్వం